아시아 공룡의 제왕 전박이가 돌아왔다 막내야! 아빠! 나는 꼭 올 거야 조금만 기다려 최강의 적에 맞서 아이들을 구출하라 더 늦으면 막내가 위험하다고 박희순, 김성균, 남이란 올겨울 만나는 초대형 어드벤처 전박이 한반도의 공룡2 뿡뿡이가 좋아요 왜? 그냥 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 짜잔 형이 좋아요 왜? 그냥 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 뿡뿡 짜잔 뿡뿡 달콤 오늘은 드디어 척고 시합에 나가는 날! 매일매일 열심히 연습했으니까 멋지게 슛 거래 해야지! 네, 짜잔용 선수. 공을 잡고 빠르게 몰고 갑니다. 드디어 골대 앞입니다. 슛! 골인! 골인! 정말 멋진 골입니다! 골인! 골! 어떻게 진짜 생각말도 너무 신난다. 아니, 그나저나 이제 곧 축구 시합 시작인데. 아니, 뿡뿡이가 얼른 변신시켜줘야 하는데. 뿡뿡아! 뿡뿡아! 네, 짜잔용! 뿡뿡! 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 방귀 소리 나면 때가 달려온다네. 뿡뿡! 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 방귀대장! 뿡뿡! 뿡뿡! 안녕! 뿡뿡! 뿡! 뿡뿡! 하하! 짜잔용! 오늘 축구 시합하는 날 맞죠? 짜잔용이 멋지게 슈욱! 골이 나는 거 맞죠? 하! 이따가 친구들도 응원하러 온대요. 뿡뿡이도 열심히 응원할 거예요. 야야! 야야야야! 알았으니까 뿡뿡아! 짜잔용! 변신방귀 좀 부탁해도 될까? 하! 맞다! 변해라 변해! 변신방귀! 뿡뿡! 뿡! 뿡뿡이의 변신방귀! 맞고! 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 짜잔! 짜잔! 멋쟁이로 변하는 짜잔짜잔! 총! 우와! 좋았어! 좋았어! 오늘 기분도 좋고 진짜 이 짜잔용이 멋진 실을 보여주겠어! 우와! 짜잔용! 멋지다! 맛있는 건 지금부터지! 잘 봐! 네! 먼저 이렇게 공을 몰고 가는 거야! 슉! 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 그러다가 저기 골대가 보인다! 네! 그러면 그냥 우다다다다다다 달려가서! 우와! 슉! 아야! 아! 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 짜잔용! 짜잔용! 아! 괜찮아요! 짜잔용! 아! 아! 아니! 아! 아파! 아! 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 매일매일 연습했는데 축구 시합에도 못 나가고 아! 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 아니, 거긴 괜찮아. 아, 그럼 발가락이 아파요? 거기도 아니. 짜잔 형이 지금 제일 아픈 건 마음이야. 정말 멋진 꿀을 덮고 싶었는데. 짜잔 형 속상에서 마음이 너무 아파. 뿜뿜이가 훅 불어줄게요. 어디가 아프세요? 많이 아프신가요? 너무 아파서 울었나요? 마음도 상했나요? 내가 호 불어줄게요. 전사도 함께 하지요. 기쁨을 여기 놓고 갈게요. 이제 웃을 일만 남았죠. 짜잔 형 마음. 뿜뿜이가 호 불어줄게요. 이제 아프지 마요. 짜잔 형. 고마워, 뿜뿜아. 짜잔 형 마음 알아주고 위로해줘서 정말 고마워. 짜잔 형. 짜잔 형. 우유. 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 감사합니다.